তোমার। Corona virus. এরা পাইছে নি? কইয়ার যেন। তো ডায়রিয়া অইছিল, বুঝছো নি? ডায়রিয়া থাকি অখন মানষে কয়, ইটা বলে করোনা ভাইরাস। অখন যার যেটা অয় না নি, অখনটাও বলে করোনা ভাইরাস। দাদারে ভুলি গেছে। হায় রে হায়, কই বেটা ভাতিজা? অনু চাচা, আইউক্কা ভিতরে। ইয়া। আরে বেটা, তুই যেটা খুলিয়া বইছস, ইটা ঠিক নাই, ইটা ঝাড়ু মি। আইউক্কা, আইউক্কা। ওয়ালাইকুম। আসসালামু আলাইকুম, চাচা, ইলা মনে অইলো কিলা? ওয়ালাইকুম সালাম। চাচা, বাক্কা দূর থাকি আইছি, বই। চাচা, বউক্কা। ইয়া, চাচা, বউক্কা। বউক্কা, বউক্কা। ধন্যবাদ। ভালা আছইন নি? চাচা, ইয়া আপনার ভাতিজা নাকি? আরে, ওই মঙ্গল গ্রহত আছে। ভাতিজা, ওটা আপনার লাগে না? মঙ্গল গ্রহত না, এ বিদেশ আছে। ও, বিদেশ। আরে, ভালা আছইন নি? আচ্ছা। ও বিদেশ থাকি আইয়া ও আমারে মাতাই কি বুঝছে? আমি না করছি। না করার পরে ওরে বা হারামর ভয় মানলো না। চাচা তো কুনতা কওয়া যায় না। যাও, টাইম খুলছেন, ভালা অইছে। না, মানুষ আয়, মানুষ প্রত্যেকদিন ডেইলি মানুষ আয়। এই যে, এই যে। হাজার হাজার দর্শনার্থী আয়। ওই তো ওটা কিতা ওটা? ওই দিয়ে। এটা ও ম্যাপ আছে। সবটা লেখে ওটা তো ওই মেমো। ও টিকেট উকেট আছে, ও টিকেট। ও আল্লাহ, আর কত, ঠিক মতো আর দেখিও কতটা কেন? খরচ গো শোনা আছে, ঠিক আছে। কেনে পার্ক তো মানুষ আয়, কত রকম মানুষ আয়। হয় রে বাবা। আর তোমার যে দায়িত্ব তোমার কিন্তু, তুমি খুলছো না, আর আপনারা তো আর আছইন। কোনো সমস্যা অইলে চাচা তো আর আছইন। হয় রে বাবা, কই আর তোমার মাই ভালা তো না? ও, ভালা আছইন, ভালা আছইন। বাড়ি বাড়ি যাইন জানো? আচ্ছা রে, ভূত তখন উঠি গেই। দেখছেন, ইয়াল্লা, চা খাইতা নায় নি? না রে বাবা, চা আর মাঙ্গাই না, ঠান্ডার দিন বুঝছো নি, বাড়ি কি? তে যাই কি? আচ্ছা রে বাবা। আসসালামু আলাইকুম। তুই যেটা করলে। না বে, এটা অইলো গি আফগানিস্তানি গাছ। ইখান থেকে আসে নি? চীন থাকি না আমার দিদি। এই করোনা ভাইরাস। এরা পাইছে নি? কইয়ার যেন। তো ডায়রিয়া অইছিল, বুঝছো নি? ডায়রিয়া থাকি অখন মানষে কয়, ইটা বলে করোনা ভাইরাস। অখন যার যেটা অয় না নি, অখনটাও বলে করোনা ভাইরাস। ওই, ইটা অখন বাজার মানষে না, ইটা বাজার পাইলিছে, এর দেখি। বাজার পাইলিছে বর্তমানে। আমার কথা কান্তা হুনতে। মানে তোর যদি তা উঠে, ওই গিয়ে কইবে করোনা ভাইরাস, তো গিয়ে কইবে ওটা, ই এক আর ঝামেলা। ইটা মাইতা লাভ নাই। আজকে যে পার্ক আইলে, হ্যাঁ। আমার কাছে লাগে এখান জার্মানি গাছ। ধুর, ওরে, এখান চীনর গাছ, আর জার্মানি গাছ তোর দরকার নেই। ইটা নিবে না তুই। না, কই ও দেশর গাছ, বাংলাদেশ। এখন আমি কই, ও। মেঘ আইছে, বালা চা খাই, পান খাওয়াইবা তুমি, তুমি পান খাওয়াইবা, তুমি কিতা কও? আর তুমি কিতা কও? না, তুমি বালা মানুষ, তখন যাই কি? হয়, আইও, আমরা যাই কি? আইও। বালা, তোমরা এখানে কিতা করো বেটা, পার্কো? না, একটু দরকার আছলো, আমরা, আমার লগর কয়েকটা আইছে, বুঝছো নি? হ্যাঁ, এখানে তো এত বেলকচিরও বানানি। জি, জি, জি। হ্যাঁ? জি। এ, তোমরা এখানে কিতা করো? এক কুদ্দুসানির বানানি। জি। ইয়া, ভাই, ও ভাই, আইও, আজকে পার্কত নয়া জিরা পাইছে, ওগুলো আমরা দেখা দিম না, এগুলো দিয়া গেট বন্ধ করিবা লাগছে। আইও, নয়া জিরা পাইছে। এ তো বড় বেয়াদব রে বেটা, এ তো যারা কুদ্দুস আলীর বুয়া বড় বেয়াদব। জি ভাই। তোমরা জঙ্গলো কিতা করো? এখানে তো ফুয়াইন তো বইতে তো করে। কবুতরর জিরা নানি। হ্যাঁ। আমি কই রে, আমি কই আপনারে। আমরা গেছলাম মূল উদ্দেশ্য কিতা জানো নি? তাতে বুকিং থাকে যে দেখো না নি। বুকিং কিতা? তুমি বুঝতা না, তাই না বুঝছো? ভাই, তুমি বুঝছো নি? বুঝছো? আচ্ছা, কও, কও। ওটা, ওটা। বুকিং যেটা কোন জানি? মনে কর, গেছলাম আমরা, তা বুকিং তো, বুকিং ভাঙ্গাইবা লাগে, বুঝছো নি? ওই যে আমরা পরিবেশটা সমস্যা করে, এখানে একটা পার্ক, মানে ঘুরাইতা, গান বাজনা করতা, একটা বালা কথা। ই কিতা জুরা জুরা লইয়া জঙ্গলর ভিতরে দিয়ে যাইন যে কথা। বুঝছো না? আটটা থাকে, তো গিয়ারি সমস্যা, গিয়ারি মালিকের। ওটা লাগি মালিক আমরা যে পাওয়ার আছে। আসান বাতি যাবে, তারা, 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 পাস নাই তো। তোমরা কিতা ওটা দেখার লাগি আইছো নি? ওটা দেখার লাগি। আয়, হাত তো বুঝছি। এইটা দেখো না বেটা, এইটা করা বুঝিবা নু তোমরা? বাবা, বাবা। দেখো না, এখন আমি তোমারে কই, তুমি কই যাইতায়? আমি মেঘ দিয়ে, মেঘ দিয়ে লেগে আমরা ভাই। আমরা আইছি অনো। মেঘ দে, মেঘ দিলে তো অবাই দি দোকান, অবাই দি, আমরা, অবাই দি। আমরা অবাই দিতাম। আচ্ছা, অবাই দি, অবাই দি। অবাই দিতাম। আইও, দেখো ভাই। এক কাজ করো, মেঘও পড়ছে, ঠান্ডাও লাগে, আমরা দুজনে নাচি, কেন মানুষও নাই। নাচো, নাচো। পুরো জার্মানি গান। একটা মিনিট, এই, আর কিতা অইছে? এই, তুই জার্মানি দি কিতা করছিস? জার্মানি আর পাকিস্তানি, ও কাজ করে তারা দিমু রে। এই, খাড়া, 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 খাড়া। কৃষ্ণচূড়া বা। আম্মা, খাড়া। এলা মানি রে। ঘুরাই দিন আছড়া। ঘুরাই দিন আছড়া। কে? ফুইতা টান দে, ওই যে, ওই যে ফুইতা টান দে। ওরে বুড়া বেটা কিতা করে দে রে, বুড়া বেটা। না রে বা, তারা জিম করে। ও, দেখে, দেখে, না, না, দেখে। এই কি গুনবে? এই গুন কি গুনবে? ইয়াল্লা, ইয়াল্লা, আবার দুইটা করে দেখিলি যে নাচলাম যে। তোর লাগ ধরিয়া নো। মরেও নষ্ট বানাই দিবে। জিম করো। আসসালামু আলাইকুম। ভালা আছইন? ভাই, ভালা আছইন? ভাই, ভালা আছইন? ও, তোমারে একটা বিচার দিতাম আমি। 1 মিনিট। ওই যে এই দুইও বুড়ার নাম কিতা বা? কে কই? আর সগাই, সগাই। কে কই যে তার সগাই আছে। তারা যে জানেন না কিতা করা? গিয়া দেখি, লুঙ্গি উঙ্গি আটুর উপরে তুললে এমন ডান্স রে বাবা। নাগিন, নাগিন লুঙ্গি ডান্স। নাই, পায়জামা, পায়জামা, সাদা পায়জামা। পায়জামা না। পায়জামা নি? পায়জামা। ও, পায়জামা। তোমরা বিয়া করি না সত্যি নি? হয় বা। সত্যি নি মানে? বিশ্বাস না হইলে আপনি চাচা তো খুব ভালা মানুষ, আমি তো তোমার কথা বিশ্বাস করি। নিজের চোখে দেখিলি মানে? তো তো বিশ্বাস হইব। এখন কইলে বইয়া দিরা। তোমরা তো লাগের, তোমরা তো অত টাইপর, তোমরা তো মিথ্যা কথা কইরা কিন্তু বুঝরাম। জি না, জি না। তান বুঝিয়া। আচ্ছা, তুমি কইরা লাগা। আমি সাক্ষী আছি। তুমি সাক্ষী আছো, তুমি তো আমি তো আছি। আমি তোমার বেশি কইরা লাগা। আমি নিজের চোখে দেখি আই। আচ্ছা। ও নয় নাচিরা। সগাই চাচা, সগাই চাচার লগে দেন একজন। তুমি কিতা কররা? ব্যায়াম তো কররা, এনে শুনলাম না আপনারা নাচরা বলে। এই দেখ। এই, কে কইছে? আমরাও দেখে গেলাম। তুমরা নাচরা। আর ও মন্টু বাবু লগে আছে। চাচা, আপনারা মিছা মাতো কেনে? আচ্ছা, আমি মাতরাম। আরে, মাইক কিমান তোর কোমর কথা ছুটি আমি জানি আপনারা কত সম্মানী মানুষ গ্রামের মাঝে। আপনারা যদি ইতা করুন, তে ইতা ইয়ার মধ্যে কিতা করবা? ও দেখ, তোর কিচ্ছু নাই, আমরা দাড়ি উড়ি মানুষ। বুঝছি। তুই ও তো, তোর চোখ দিয়ে দেখছিস নি? আমরা লিডার, লিডার তাই। আপনারা যদি ইতা বুঝাইন না। লিডার হয়ে গেছে। আচ্ছা, আমি মাতরাম, আচ্ছা, আপনি মাতছেন না, আপনি, আমি মাতরাম, কারণ আপনি, ও না, আপনারা যদি ইতা করুন, নাচুন, তে তারা যুবক হলে তারা কিতা করবো? আপনারা তারা বুঝাইন না। ওই তো কই না। আপনারা আমি তো কই না, তুই তোর বাতি আর কিতা একটা খুলছে, কিতা বাচ্চা দেখা তাইলাম, ওর এখন কই, আমরা নাচছি। ও। তা আমি নিজে চোখে দেখলাম তো আপনারা কিতা কররা। বাবা রে। ব্যায়াম করলাম রে, কোমরে ধরা। এ হন্নাজর ফুয়ার লগে আমার হিদিন রাতকে মাইর হইছে। জিকা কর হিদিন রাত কই আছি? আচ্ছা নি বা? জিকা কর তাই তারে। ও, খবরদার। ও, তহমত তুলবা না। তর্ক করি না, তর্ক করি না। গিয়ারি, গিয়ারি। তুমি চাচা মানুষ। তহমত তুলবা না। আচ্ছা, বাবা। গিয়ারি। চাচা মানুষ, আপনার সম্মান দিতে তোর বাবার নাম কিতা? এই, ও ভাই। আচ্ছা, ঠিক আছে। দেওয়ানি বা, দেওয়ানি, আমারে কলা ধরে নিল। আচ্ছা, আচ্ছা, আচ্ছা। কলা ধরে, তুমি ওকে মারছো না। ধরে নিল। কইরাম, আপনি যদি ওকে বিয়া দিব করে আমার সামনে। আচ্ছা, আমার কথা বলুক কা। ও চাচা, এই বেটা তো কোমর সোজা করে। আমার দেখে তুমি কিতা বিলিং করে নাকি বা? ও, ঘর যাই দিও। কইরাম না আপনারা ইনো থাকি ওই নাচগুলা কররা। এই সময় তো ইয়ার মাংস ফুয়াইন্তে দেখা। তো আপনারা দেখে তো তারা শিখতো। ওইটা তুই দেখছস তুই আমরা নাচতে। আইয়া তো আমি পাইলাম না আপনারা নাচতা। জিম কর, আমি করে জিম ওলা জিম আর বুঝছি দাদা, এই বয়সে তুমি জিম করা ঠিক না, তুমি জানি ভালা পারো। এই বয়সে আর এই বয়স লাগেনি, এখন দেখো না ডায়াবেটিস হয়ে যায় মানুষ। ডায়াবেটিস থেকে বাঁচার লাগি আমরা ইতা কররা। আর সুপার মার্কেট কেন আইও, তোমরা নিরাপদ পাইরাম না। আচ্ছা, তুমি এরা মিছা মাতিরা বউ। আচ্ছা, তুমি অঙ্ক মাইতো না, আমি যারা তারা খবর জিম করছে, এরা মনে ভুল কথা কইছে। এরা দিকে আমি পাই গিয়া, পার্কও পাই না। এই, চাচা, আওয়া, আমার লগে আও। সহি সালামতে যাও। আওয়া, আমার লগে আও। মিছা মাতো। তোমরা মিছা কথা কইছো। তোমরা দিও না, তোমরা দিও না। আমরা দেখলাম। এরা মিছা কথা কইছে, ওরা এর মালিক হইতো। তুই রে বাবা, আরু আরু মানুষ, তুই কোনটা বুঝোস না। আর হবে তুমি যাতে মাতাল তালে ঠিক। ওই যে রে বাবা, আমার ভাতিজায় পার্ক খুলছে, ওগুতার মাঝে গেছলাম রে বাবা দেখাত। ও দেখাত গিয়া মনে হয় একটু মনের রং লাগি গেছিল আর নাচি দিছিলাম। ইতা কিতা বেটা কওয়া লাগবো নি মানষরে? তুই সারা গাঁওয়ে গাঁওয়ে কইয়া ঘুরাই রে। বাবা সগাই রে বাবা, হুনো রে বাবা, আমি কইরাম। তুমি দেখলাম ড্যান্স দিলায়। আমি আমার লগে আছিল আরো চাইরজন আমার বন্ধু। অখন কও তোমরা জগিং কররায়। জগিং টগিং আমি বুঝি না রে বাবা। বুঝছো না? আমরা খালি দেখছি তোমরা ড্যান্স দিরায়। অখন তোমরা কও জগিং কররায়। আচ্ছা রে বাবা, আমারে তুমি আল্লাহর ওয়াস্তে রে বাবা মাফ করি দেও, বুঝছো নি? আমি আর ইলা কইতাম না, আর তুমিও আমার উপরে বেজার অইও না রে বাবা। আচ্ছা, বাবা, আপনার কোনো সমস্যা আছে নি? কউক্কা। আমার সমস্যা নাই, আমার অউ সমস্যা। তুই রে বাবা, আমি এবার যাইতাম না আনলাম, তুই আমারে নিয়া ই কেনে মরার সময় রে বাবা, আমারে ই কলঙ্ক নামটা লাগাইবে। আচ্ছা, তুই আর দুঃখ করি লাভ নাই। আমি কি কই মিয়া? বুঝছো নি, আজ পর্যন্ত কোনো রিপোর্ট নাই আমার শরীর। তো আমার এই কামটা তুই করাই। আজ হুরুতার তো আমারে আছাড় খাওয়াইলে। আচ্ছা, অঙ্ক আর দুঃখ করি লাভ নাই। তোর ভাতিজা কই, ভাতিজা? ভাতিজা ওই ঘুমাই গেছে রে, ও বউ। চাচা, ভাতিজা আইবো, সব আইবো। মিলে চলতাম, আমরা অঙ্ক দুঃখ করি লাভ নাই। ওই দে, ওই দে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া বারাকাতুহু। কিতা বা, তোমরা অনো আর ডাং দিলা না, ইটা সাইডে জনে মিলিয়া। ওই দেখছত, ইয়াল্লা রে দেখছত, বাবা। নজর। এটা আমি দেখিয়া দিলাম। খালি তহমত রে বাবা, খালি তহমত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? এই, ওই দিন তুই কইলে জোকিং করাম। আমরা না, জোকিং না, জোকিং করছি না, কইরাম সাইডে জনে ডাং দিলা। ড্যান্স কিতা তো আমরা না, না, অত অত বের করছিলা তারা। বুঝছি। বুঝছো নি? ভাই, ও ভাই, আমি ইয়া কই আর বোকা। অত অত করছি না। আগে দুইজন দেখছিলাম, এখন আপনারা তারা ডান্স করা লাগে। তারা কইছেন জোকিং কররা। আচ্ছা, আমি অঙ্ক করি, তারা বুঝাই। ওখন ওই আপনারা তোমরা লিডার দেখিয়া দিবা। চাচা, ইন্তর লগে বিয়াদবি করছো। বিয়াদবি করছো। আমি কই আর, বাদে মাত্র কথা, কথা রাখিও, কিতা করি না। ওই বিয়াদবি তুমি তান করছো। আর তারা উপরে মিথ্যা কথা কইয়া তারা উপরে নালিশ করছো। তোমরা জিনিসটা যদি ঠিক করছো, তোমরা তুমি তান কউক্কা। না, আমরা তো দিলাম কোমর উমর ডুলাই। না বা, আমি কইবা। এটা কউক্কা। তারা যে অত অত করে না নি? অত অত করে, অত অত করে। তখন আমরা কিতা কইতাম, হাসি উঠি যায় রে বাবা। আচ্ছা, ও আমার ভাতিজারে, কই আরে, কই আরে। আমার ভাতিজারে কইছি, ভাতিজা আইছে। ভাতিজা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন বাবা? জি, ভালা আছইন নি? আসসালামু আলাইকুম। ভালা আছইন নি? ও তারা আপনারা কিতা? ওয়ালাইকুম। ভালা আছইন নি? ও আমার ভাতিজা বিদেশ থেকে আইছে। ও বাবা, ও ভাতিজা রে বাবা, হুন। জি। যাইতাম পারলাম তোর গেছে, আমার ফুয়ার একটা চাকরির লাগি। পাইলাম তোর চাচারে। টিল্লার উপরে উঠে কইলো, "আমার কোমরে বেদনা করে, দুইটা জারাজারি করে, দুইও মিলিয়া।" করলাম, অন চেংরা চেংরা বাইন্দা কইন, আমরা ড্যান্স দিছি। আচ্ছা, তোমরা কও চাইন, তোমরা ভালা করি কও চাইন। আমার ইটা কই মিয়ারে কুনুদিন ইতাত পাইছো নি? জি, না, পাইছি না, ঠিক আছে। তোর কথায় মাথা লাগে রে বেটা, আমারে পাইছে। তুই শয়তান, ওই দিতে আচ্ছা, দাদা, ভাই, আমি এটা তো কই। ওই যে জিনিসটা আমরা, ওই যে সময়টা আমরা অনো কাটাইরাম পার্কো, ওই জিনিসটা যেন আমরা ভালা কত সময় দেই, আর আমরা ভালা মতো যেন দাওয়াত দেই, তো জিনিসটা কত সুন্দর জান না নি? জি, জি। আর যুবক অকল, আর তো আমরা দেখা দেখি আমরা শিখতো, আমরা যদি ইতা করি, আর আমরা সাধারণত বিপক্ষে মাতি, তিতা হইতো না। তা আমরা আইজ থাকি শুরু করে আমরা সব ইমামের পথে দাওয়াত দিতাম, নমাজের পথে দাওয়াত দিতাম, আর ভালা পথে তারা কিতা আনতাম। আচ্ছা। ওই যে, আচ্ছা। ভালা উঠছেন তো, ভালা বুদ্ধি আজকে তো পাঁচ ওয়াক্ত নামাজ পড়তাম আমরা। ওই রে ভাই। আল্লাহ তোরে হায়াতি দেখ। পার্কর কই যাইতাম না। হায়াতি দেখ আল্লাহ। আচ্ছা, আইও, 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 আইও। আজ আমি কি জানি? নামাজে যাই কি? আইও, আইও। বাদ দিলে রে বাবা, আগে যেটা করতে। হ্যাঁ, ওই যে, ওই যে।